여러분, 제가 바닥, 주방, 욕실 찌든 때까지 한 방에 해결할 수 있는 곳 찾아왔어요. 이거 고출력 스팀 클리너인데요. 최대 섭씨 100도의 고온 스팀으로 기름때와 곰팡이까지 싹. 버튼 하나로 온도 압력 조절이 가능하고요. 청소기 헤드도 여러 가지로 교체 가능해서 싱크대, 유리창, 소파, 심지어 자동차 내부까지 올인원 청소가 가능해요. 집안 대청소 이거 하나면 끝입니다. 제가 제일 저렴한 곳 찾아왔어요. 지금 바로 제 프로필 링크에서 16번 스팀 클리너 검색해보세요. 구독과 좋아요를 하시면 매일 생활 꿀템을 만나보실 수 있어요.